우리가 신자이지만 현실을 사는데 많은 어려움들이 있습니다. 私たちは信徒ですけれども、現実を生きる上でとても辛いことはたくさんあります。 개인마다 다르긴 하겠습니다만 이런저런 어려움이 있습니다. 個人個人違うと思いますが、いろんな様々な苦しみがあります。 그리고 때로는 견디기 힘든 갈등이 있을 수도 있습니다. また時には耐えきれない葛藤も生じます。 그 이외에 넘어가지 않으면 안 될 많은 문제들을 만납니다. それ以外にまた乗り越えなければいけないたくさんの問題に直面します。 이게 우리가 사는 인생이죠. これが私たちが生きている人生です。 문제는 이런 것들에게 걸려서 신자의 본분을 놓치는 것입니다. 問題はこういうことにつまずいて信徒である身分の本質を逃してしまうことです。 우리 신자의 그 현장에서의 본분이 있는데 그걸 못 누리는 거예요. 私たちが信徒として現場において本分があるんですけれども、それを味わえていないのです。 그래서 이 문제에 계속 걸리게 되는 겁니다. ですので、いつもこれらの問題につまずいてしまいます。 그러면서 이런 생각을 하죠. そしてこう考えるでしょ 아니 어쩔 수 없는 것 아니냐. う。仕方ないことではないのか。 내게 이런 어려움이 있는데 私にこういう苦しみがあるのに。 아니, 사람들이 이렇게 문제 있는 사람이 많은데 こんなに問題がたくさんある人はたくさんいるのに。 그런 생각을 하면서 얘기를 합니다. そういうことを思いながら言います。 이 문제는 그런 동안에 신자 원래의 본분을 놓치게 되는 거예요. で、問題はそうしている間に信徒である本分を逃してしまうということです。 그래서 정확한 이유를 먼저 아셔야 되겠습니다. ですから正確な理由をまず知らなければいけません。 이런 게 있어서 그런 게 아니라 다른 데 이유가 있습니다. で、こういうことがあるからではなく、他に理由があります。 그럼에도 불구하고 내가 하나님의 축복을 받고 있는 사람이다 라는 것을 놓쳐서 그런 것입니다. それなのにもかかわらず、私は神様の祝福を受けた幸いなものだということを忘れているからです。 어려움이 있든 갈등이 있든 나는 하나님의 축복 받는 사람이라는 확신이 있어야 됩니다. 苦しみがあっても葛藤があっても、私は神様の祝福を受ける人だという確信がなければいけません。 그래야만 이 부분들을 이길 수 있고 넘어갈 수 있는 것입니다. そうしてこそこれらのことを乗り越えて勝つことができます。 이런 어려움들이 없기를 바라는 것은 그건 무리입니다. このような苦しみがないことを望むことは、それは無理な話です。 인생을 사는 동안에는 있습니다. 人生生きる間必ずあります。 그럼에도 불구하고 하나님이 이 순간에도 우리를 계속 축복하고 계십니다. それなのにもかかわらず、このようなことに直面している瞬間も神様は私たちを導かれています。 그래서 이게 문제가 되질 않는다 그 말이에요. なのでこれが問題にならないのです。 이 확신을 미리 가지고 현실을 대하고 현장에 들어가야 됩니다. この確信を前もって持った上で現場に入っていくべきです。 그래서 놓치지 않고 얼른 이 본분을 절대 놓쳐서는 안 되겠죠. この本文を絶対に逃してはいけないでしょ 그래서 가나안에 들어가기 전에 이렇게 얘기하시는 거예요. う。なのでカナンの地に入る前にこのようにおっしゃいました。 특별히 제사장들에게 特に祭司長に、 백성들에게 하나님이 너희를 복 주시고 축복하신다를 귀가 닳도록 계속 얘기하라고 그랬어요. 民たちに神様があなた方を祝福して、また祝福を与えるということを言い続けなさいと。 그게 제사장들이 해야 될 일이에요. それが祭司長がするべきことです。 오늘 그 얘기잖아요. 今日の本文がそのような内容です。 복을 주시기를 원한다. 祝福することを望んでおら 그걸 れる。 계속 얘기하라고. それを言い続けなさい。 너희를 지키기를 원하신다. あなた方を守ろうとしている。 은혜를 베푸시기를 원하신다. また恵みを与えるようにし、 평강 주시기를 원하신다. また平安を与える。 그걸 백성들이 그냥 가슴에 못이 박히도록 계속 얘기를 하라고. その内容が民たちの心に刻まれるくらい、言い続けなさい。なぜでしょうか。 가나안 땅에 들어가면 전쟁을 해야 됩니다. カナンの地に入ってからは戦争しなければいけません。 여러 상황들이 있을 수 있다니까요. いろんな状況が起きるでしょ 그 상황에 무너지지 않고 이기는 비밀이란 말이죠. う。その状況にとらわれずに
かつ秘訣だからです。 하나님이 이걸 모르시겠습니까? 神様はこれらの状況をご存知でないでしょうか。 알고 계시기 때문에 미리 말씀하시는 거예요. ご存知なのでその上で前もっておっしゃっているので 그게 す。 신자의 승리의 비밀입니다. これが信徒が勝利する奥義です。 아무리 어렵더라도 どんなに苦しくても、 어떤 갈등을 만나더라도 どんな葛藤に生じても、 어떤 문제 앞에서도 どんな問題の前でも、 여전히 하나님은 너를 축복하고 계신다는 거예요. 神様はずっとあなたを愛しておられる。 그 확신이 있어야 이길 수 있는 거예요. 祝福される。その確信があってこそ勝つことができ 이걸 ます。 우리가 신앙이라고 합니다. それを信仰と言います。 그래서 가나안 들어가기 전에 하나님이 축복의 확신을 가지길 원하십니다. ですからカナンの地に入る前に祝福の確信を持つように望まれています。 이게 가나안을 정복하는 데에 너무 중요한 필수인 것입니다. これはカナンを征服する上で必須事項です。 여러분 확신하시기 바랍니다. 確信してください。 지금도 여러 가지 많은 문제들이 있겠죠. 今も様々な問題があるでしょ 남들이 이해할 수 없는 상황이 있을 수도 う。 있습니다. 他人が理解できない状況もあると思います。 거기에 지금 꽉 붙들려 있을 수도 있어요. それにまた囚われているかもしれません。 왜 그럴까요? なぜでしょうか。 상황이 너무 힘들어서 그럴까요? 状況が苦しいからでしょうか。 여러분이 지금도 하나님의 나를 축복하신다는 것을 놓쳐서 그래요. 皆さんが今も神様が私を祝福されているという事実を逃しているからです。 일주일 동안 현장 들어가기 전에 주일날 그 확신을 확인하고 돌아가셔야 돼요. 一週間現場に入る前に日曜日その内容確信を、回復してから行ってください。 이 내가 축복의 사람이고 축복을 받는다라는 확신을 위해서 제일 중요한 게 뭘까요? 私は祝福の人で祝福を受けるという確信のまず根拠は何でしょうか。 그 근거가 분명히 된다. その根拠が明確でなければいけません。 무조건 하나님이 축복을 하신다 그런 게 아니에요. 無条件神様は祝福されるというような話ではありません。 하나님이 왜 평강을 주시죠? なぜ神様は平安を与えるでしょう 왜 か。 이스라엘 백성을 지킨다고 하시죠? なぜイスラエルの民を守るというふうにおっしゃったでしょ 왜 うか。 은혜를 주시겠다고 그러시죠? なぜ恵みを与えるとおっしゃったでしょうか。 하나님 무조건 막 주시는 겁니까? ただ無条件与えるということでしょうか。 하나님 왜 그러시는 거예요? なぜ神様はそのようなことをされるでしょうか。 이유가 있습니다. 理由があります。 하나님은 언약 때문에 축복하신다 그 말이에요. 神様は契約ゆえに祝福されるのです。 그래서 이걸 근거로 딱 붙들고 흔들지 마세요. それを根拠にして絶対に揺れないでください。 여러분이 다른 사람보다 성실하기 때문에 복을 준다고 얘기하지 않으세요. 皆さんが他の人より誠実だから祝福するというふうにおっしゃってはいません。 여러분이 옆집 사람을 잘 도와주니까 여러분에게 복을 주겠다. 그렇게 얘기하지 않으세요. 皆さんが近所の人をとてもよく助けているのであなたを祝福するというふうにおっしゃってはいません。 세상에는 그렇게 얘기합니다. 世の中ではそう言います。 그걸 종교라고 합니다. それを宗教と言います。 내가 열심히 노력을 하기 때문에 하나님 나를 축복하시는 그런 게 아니에요. 私が一生懸命努力したので神様が祝福される。そういうものではありません。 상황이 좀 이상해지면 하나님 나를 축복하지 않는가? 이렇게 생각해요. なので少し状況が悪くなると、あ、神様は祝福されないのかなというふうに思ってしまうのです。 그래서 맨날 지는 거예요. ですからいつも負けてしまいます。 이 확신이 없어요. なぜならこの確信がないから。 흔들리지 않는 확신을 가지셔야 돼요. 揺れ動かない確信を持つべきです。 지금 혹시 모든 게 다 무너졌다 할지라도 하나님은 나를 축복하고 계신다고 분명히 고백하셔야 돼요. 今この瞬間、すべてが崩れ落ちているとしても、それでも神様は祝福されるという確信を持たなければいけません。 그래야 이긴다니까요. そうしてこそ勝てるのです。 그래야 마귀 세력이 꺾이는 거예요. そうしてこそ悪魔の力が打ち砕かれます。 우리의 싸움은 혈과 육의 싸움이 아닙니다. 私たちの戦いは人間的な戦いではありません。 믿음의 싸움이란 말이에요. 信仰の戦いです。 아무것도 아닌 것 같으죠, 믿음이. 信仰が何事でもないように見えるでしょう。 반드시 지금 안 보이는데 반드시 보게 될 겁니다. 今見えないとしても必ず見るようになります。 그래서 하나님이 나를 축복하시는 근거부터 하셔야 돼요. 神様が私を祝福する根拠からまず知るべきです。 이뻐서 축복하는 게 아니에요. 可愛いから祝福するのではありません。 가나안을 정복해야 되기 때문에 복을 주시겠다는 말이에요. カナンを征服しなければいけないので祝福する 왜 のです。 그럴까요? なぜでしょうか。 이 언약이 그 어떤 것과도 비교할 수 없는 가장 소중한 것이기 때문에 그렇습니다. この契約が他のものと比べられないくらい大事なものだからです。 그래서 이 언약 때문에 복을 주시겠다. なのでこの契約のために祝福されるのです。 그러니까 언약이 얼마나 소중한가를 아는 게 제일 중요하겠죠. ですから契約がどれだけ重要なのかということを知ることが大事でしょう。 그러면 내가 그 언약의 사람이라면
당연히 내가 축복을 받겠죠. その契約の民である、契約が重要だということであれば必ず分かるようになるでしょう。 언약이 얼만큼 중요하죠? 契約がどれくらい重要でしょうか。 이 언약이 아니면 절대 지구에 소망이 없습니다. この契約でなければこの地球上には絶対に希望はありません。 그래서 언약은 절대적인 거예요. なので契約は絶対的なものです。 그리고 이 언약은 유일한 것입니다. そしてこの契約は唯一のものです。 언약 외에 다른 길이 없습니다. 契約以外に他の道がありません。 처음부터 다른 곳에 소망이 있는 것을 다 내려놓으시기 바랍니다. 最初から他に少しでも希望を持っていたものがあるとすればそれを下ろしてくださ 이렇게 い。 되고 저렇게 되면은 좀 나아지리라 그런 거 다 버리시기 바랍니다. こうなればああなれば良くなるだろうというものを全て捨ててください。 그러면 내가 축복의 확신을 잘 못 가지는 거예요. すると祝福に対する確信を持てないのです。 언약 외에는 정말 살 길이 없다니까요. 契約以外には生きる道がありません。 행복해질 길이 없습니다. 幸せになれる道がないのです。 그렇게 소중한 것이기 때문에 이 언약을 위해서 복을 주신다는 そ 말이에요. れくらい大事なものなのでこの契約のために祝福を与えられると。 그리고 상황이 변하고 시대가 변해도 똑같습니다. そして状況時代が変わっても同じです。 영원한 것입니다. 永遠なものです。 300년 전에는 언약이 필요하고 지금은 딴 것도 되고 그런 게 없어요. 300年前は契約が必要で今は他のものが必要でということはありません。 언약은 영원합니다. 契約は永遠なものです。 영원한 유일한 해답이란 말이에요. 永遠で唯一な答えです。 여러분 언약이 그렇게 소중한 줄 아십니까? 皆さんはそれほど契約が大事だということをご 이걸 存知です 정말 か？ 아는 사람은 나머지를 배설물이라고 얘기한단 こ 말이에요. れが本当に大事だと知っている人は他のものは知略だと見ることができるの 그리고 です。 이 언약 하나뿐인데 그 하나로 완전한 거예요. この契約一つだけですけれどもその一つだけで完璧なもの 이 で 하나의 모든 것을 다 담았습니다. この一つに全てを、かけています。 그러니까 얼마나 소중한 거예요. なのでどれだけ大事でしょうか。 지난번 얘기 드렸죠. 以前に申し上げましたが 이 언약이 얼마나 소중한지. この契約がどれくらい大事なのか。 언약을 위해서 한 시대의 인류를 홍수로 멸할 수도 있다니까요. 契約のために一時代人類を洪水によって滅亡させることもできるのです。 여러분에게 제발 이 소중함이 전달되는 은혜가 있게 되시길 바랍니다. 皆さんにこの大事貴重さが、伝わることを願います。 그래야 이걸 근거로 삼아서 이 확신을 가지게 되는 거예요. そうしてこそこれを根拠にしてこの祝福に対する確信を持つことができるから 안 で 그러면 す。 딴 거 가지고 이렇게 흔들흔들하나요? でないと他のものでいつも揺れてしまいます。 언약이 뭐지요? 契約とは 그리스도가 언약입니다. キリストが契約です。 그리스도로 말미암아 우리가 행복해지며 구원 온다고 말이에요. キリストによって私たちが幸せになって救われる 그 ことができます。 그리스도 외에는 절대 소망이 없다는 게 その 언약입니다. キリスト以外には希望が全くないとい 이 うこと。 그리스도 한 분으로 완전하고 충분하다는 게 언약이에요. キリスト一人で完璧で十分だということが契約です。 왜 그럴까요? なぜでしょうか。 일부 때 말씀드렸죠. 一部でも言いました。 인간의 죄, 하나님을 떠난 인간의 모습, 인생이 소망이 없습니다. 神様離れた人間の罪、人間の姿が全く希望がないからです。 그래서 언약은 그리스도의 복음이에요. ですから契約はキリストの福音です。 그리고 이 그리스도의 복음이 전 세계에 필요한 것입니다. そしてこのキリストの福音が全世界に必要です。 이 그리스도 복음이 전 세계에 전해져서 전 세계 사람들이 살 것이다. 그게 언약이에요. このキリストが全世界の人々に伝わって全世界人々に伝わるということが約束です。契約で 그래서 す。 그리스도 복음과 이 복음이 전 세계에 전해진다는 것이 언약이에요. ですのでキリストの福音が全世界に伝わるということが契約です。 아프리카에도 또 이라크에도 미국에도 이 그리스도가 전해지지 않으면 소망이 없습니다. アフリカやイラク、アメリカにもこの福音が伝わらなければ希望はありません。 맞습니까? そうでしょうか。 그만큼 중요하단 そ 말이에요. れくらい大事なのです。 세상에 이 언약보다 중요한 게 없어요. この世に契約以上に重要なものはありません。 만약에 중요성을 딴 거하고 비교를 한다고 칩시다. 例えば仮にその重要性を他のものと比べるとしましょう。 여러분 생각에 요거 빼놓고 제일 소중한 게 뭘까요? 皆さんにとってこれを除いて一番大事だと思うことは何ですか？ 여러분 자신 안에든 세계를 두고 얘기하든 제일 중요한 게 뭘까요? 皆さん自身、またこの世の中を含めて一番大事なものは何でしょうか？ 혹시 손주일까요? 손자? 孫でしょうか？ 아니면 여러분 통장입니까? あるいは皆さんの通帳ですか？ 아니 정치일까요? あるいは政治でしょうか？ 뭐 있을 거 아니야 어쨌든. 何かあるでしょ 그게 뭐 필요 없다는 얘기 아니에요? う。それは必要ないということではありません。 그거하고 언약하고 딱 비교해 봅시다. それと契約と比較してみたとき、 그때는 그게 배설물 돼버려요. その時にはそれは塵芥になるのです。 그 정도로 소중하다는 거예요. それくらい重要です。 그래서
그 언약이 너무 소중한데 언약 때문에 부름받아서 언약 때문에 복을 주시겠다 그 말이에요. その契約がとても重要なんですけれども、その契約のために召されて、契約の 다른 ために祝福 것으로 する。 축복의 확신에 그 축복의 확신이 흔들리지 않게 되시길 바랍니다. 他のものによって祝福の確信が揺れないようにしてください。 하나님의 은혜로 여러분은 그리스도이신 예수를 영접하셨습니다. 神様の恵みによってキリストであるイエス様を受け入れました。 예수님이 그리스도가 여러분 안에 계십니다. イエス様が皆さんの中におられます。 영원히 함께 계십니다. 永遠に共におられます。 그래서 여러분은 복을 받는 거예요. なので皆さんは祝福を受けるのです。 지금 이 축복을 선언한 내용들이 예수 그리스도 안에서 완성이 된 것이에요. この祝福を宣言した内容がキリストの中で完璧に完成さ 자, れたの 이 です。 근거를 두고 여러분은 확신하셔야 돼요. これを根拠にして確信するべきです。 이미 나는 축복을 받은 사람이다. すでに私は祝福された人だ。 어떻게 축복을 받았죠? どのように祝福を受けた人でしょうか。 언약 되시는 그리스도를 만나는 순간 契約であられるキリストに出会った瞬間、 모든 죄와 저주에서 해방받았습니다. すべての罪と呪いから解放されました。 이렇게 받았다니까요, 이미. このようにすでに受けたのです。 여러분이 망해야 될 과거가 없어졌습니다. 滅びるしかない皆さんの過去がなくなりました。 여러분 지옥에 가야 되고 심판받을 내가 십자가에서 같이 죽어버렸습니다. 地獄に行って裁かれなければいけない皆さんがイエス様の十字架で死なれることによって解決されたのです。 로마서 8장 2절, 갈라디아 2장 20절입니다. ローマ書8章2節ガラティア2章20節です。 과거에 대해 또 인생이 어떻게 될까 걱정을 안 해도 되도록 복을 받았다는 거예요. 過去に対してまた人生をどうすればいいかということを心配しなくてもいいように解決されたのです。 이미 이렇게 받았다, 이미. すでにこのように受けたので 뭐 す。 때문에요? 何のためですか？ 그리스도 언약 때문에 이렇게 했다는 거예요. キリストの契約ゆえに。 나는 바라바보다 더 흉악한 죄인인데 그리스도 때문에 이렇게 했다는 거예요. 私はバラバより、凶悪な、罪人なのにこのように祝福を受けたのです。 어떻게 복을 받았지요? どのように受けたでしょうか？ 언약이신 예수 때문에 하나님의 성령이 내 속에 사시게 된 거예요. 契約ゆえにキリストによって聖霊様が私の中に宿られたのです。 그래서 성전이라 불리는 사람이 된 な 것입니다. ので神殿と呼ばれる人になりました。 그러니까 하나님이 나와 함께 계시는 거예요. 神様が私と共におられる。 하나님하고 나하고 하나가 돼버렸어요. 神様と私が一体になりました。 그런 복을 이미 받았다는 거예요. そのような祝福をすでに受けたのです。 여기에 대해서 어떤 상황이 오더라도 확신하시라고. これに対してどんな状況が訪れてきたとしても確 그게 信してくだ 정복의 さい。 비밀이에요. それが征服する奥義です。 정말입니다. 이것만 하시면 돼요. これだけすればいいのです。 그리고 마태복음 5장 3절에 이렇게 말합니다. またマタイ5章3節には、 내 속에 하나님 계시니까 당연히 내가 세상을 살릴 세상의 빛이래요. 私の中に神様がおられるので、当然のごとく世を照らす光になるのです。 썩은 세상을 건져낼 소금이라고 얘기합니다. また腐り切ったこの世の中を生かす塩になるのです。 이미 그렇게 돼버렸어요. すでにそう変えられました。 이게 이미 받은 복입니다. これがすでに受けた答えです。 이 말을 언약 때문에 존재 자체를 바꿔놓으신 거예요. これが契約のために存在そのものを変えたのです。 그래서 요한복음 1장 12절을 보니까 나는 이제 하나님의 자녀가 된 거예요. そしてヨハネ1章12節に、私は神様の子供になりました。 하나님의 모든 것이 내 것입니다. 神様のすべてのものが私のものです。 감히 하나님을 아버지라 부를 수 있는 거예요. 神様を父と呼べるようになったのです。 어째서요? どうやってですか？ 언약 때문에. 契約のために、 그리스도라는 언약 때문에. キリストという契約のために、 얼마나 감사하고 좋습니까? とても感謝なことではないでしょうか。 그래서 마태복음 5장 13절 14절 이렇게 뭐예요? 이게 잘못. 이게 틀렸어요. 죄송합니다. 마태복음 5장 이렇게 말합니다. マタイ5章にはこう言っています。 우리에게 뭐라 그러죠? 私たちに何と言ったでしょうか？ 천국에 간다 그러지 않고 天国に行くとは言わず、 천국이 너희 속에 임하였다 그랬어요. 天国があなた方の中に望まれているのです。 이미 그렇게 된 거예요. すでにそうなりました。 사람이 달라진 것입니다. 人が完全に変わったのです。 언약 때문에 이렇게 복을 받았어요. 契約ゆえに契約のためにこのように変えられました。 이 축복에 대해서 요만큼도 의심하지 마세요. この祝福に対して少しも疑わないでください。 여러분이 잘나서 받은 게 아니에요. これは皆さんが偉いから受けた答えではありま 교회 せん。 열심히 다니고 기도 많이 해서 받는 게 아니에요. 教会に一生懸命通ってたくさん祈るから受けられるものではありません。 그리스도라는 언약 때문에 이미 받은 것입니다. キリストという契約のためにすでに与えられたものです。 그래서 우리 신분이 하나님의 자녀예요. なので私たちの身分は神様の子供です。 그래서
이 세상을 바꿀 세상의 빛이라고 불리는 것입니다. ですからこの世を照らす世の光と言われます。 분명히 여러분 세상 바꿀, 세상을 변화시킬 사람으로 변한 거예요. この世を変える人として変えられたのです。 꼭 기억하셔야 돼요. 必ず覚えてください。 이게 제일 중요한 거예요. これが一番重要です。 그래서 이것 때문에 요한복음 14장 16절 17절 이렇게 말합니다. なのでそのためにヨハネ14章16節17節にはこう言っています。 하나님의 자녀로 세상의 빛의 역할을 감당하도록 성령이 인도하는 자가 된 거예요. 神様の子供としてこのように光を照らす存在として神様を導かれる存在になったのです。 성령으로 인도함을 받는 사람이 된 거예요. 聖霊によって導かれる人になりました。 이미 그렇게 됐어요. すでにそう変えられたの 딴 です。 길로 갈 수가 없어. 他の道に進むことはできません。 언제까지요? いつまででしょうか。 마태복음 28장 20절입니다. また28章20節です。 세상 끝날까지 우리와 함께 계시겠다. この世の終わりまで私たちと共におられる。 뭐 때문에요? 何のためですか？ 하나님의 자녀니까 神様の子供なので、 세상을 변화시키는 일 때문에 この世を変えることのために、 어째서 이런 축복을 받았을까요? どうやってこの祝福を受けたでしょう 잘 か？ 안 믿어지지요? あまり信じられないでしょ 근거를 분명히 하셔야 う。 돼요. 根拠を明確にするべきです。 언약 때문에. 契約のために。 그래서 어려움과 문제가 있는데도 이 확신 가지셔야 돼요. なので苦しみ、問題があるのにもかかわらずこれを確信するのです。 이런 게 올 거니까 こういうのは必ず来るので、 미리 이 확신 가지라고. 前もってこの確信を持つということです。 그러면 승리하게 될 것입니다. すると勝利します。 그래서 요한복음 16장 24절에 이렇게 말합니다. ヨハネ16章20節にはこう言っています。 그러니까 이 하나님의 자녀로 빛의 사명을 감당하도록 기도하면 응답하신다는 거예요. 神様の子供として光を照らす役割を果たすために祈れば答えられる 그런 と。 존재가 そ 됐습니다. のような存在になりました。 그렇게 이미 복을 받았어요. そのようにすでに答えられたのです。 마태복음 6장 33절 보세요. 祝福されました。マタイ 6章33節には、 하나님의 자녀로 빛의 사명을 위해 기도할 때 神様の子供として光の使命のために祈るとき、 나머지는 신경 안 써도 되도록 되는 사람이 된 거예요. その他は気にしなくてもいい存在になったのです。 분명히 말했죠? そう言っています。 그렇게 복을 そ 받았다니까요. のように祝福されました。 정말 중요한 것 사명 한 가지만 신경을 쓰면 나머지는 저절로 되도록 돼 있다고 말이에요. 一番重要な使命だけを考えるのであれば、それ以外のことは自然に、付け加えられると。 자, 하나님의 자녀로 빛의 사명을 감당하기 위해서 누가복음 10장 19절 이렇게 말합니다. 神の子供として光の使命を担うために、ルカ10章19節にはこう言っています。 뱀과 전갈 악한 것들을 밟아 뭉개는 권세를 주셨습니다. 蛇とサソリを踏みつける悪のものを踏みつける力、権威を与えられました。 이미 すでに、 받은 거 이게. もうすでに与えられたもので 여러분이 す。 악한 사단을 결박할 수 있는 권세 있다고 믿으세요? 皆さんが悪質な悪魔、サタンを打ち砕く権威があるということを信じます 잘 か？ 안 믿어지죠? あまり信じられないでしょう。 근거를 분명히 하셔야 돼요. 根拠を明確にするべきです。 언약 때문에 그 복을 주셨다. 契約のためにその祝福を与えられたのです。 하나님의 자녀로 빛의 사명을 감당하도록 그걸 주었다는 거예요. 神様の子供として光の使命を担うためにそれらを与えられま 믿으시기 した。 바랍니다. 信じてください。 히브리서 1장 14절입니다. ヘブル書1章14節に、 천사들이 심부름하도록 된 거예요. 天使が使う、皆さんに使えるものとして、 시간 공간에 제한 안 받습니다. 時間空間にとらわれません。 우리가 하는 것 같지만 우리가 하는 게 아니에요. 私たちがやっているような気がしますけど、そうではありません。 여러분은 이미 복을 받았어요. 皆さんはすでに祝福を受けました。 하나님의 자녀로 빛의 사명을 위해 눈을 감고 주님 바라볼 때 천사들이 일을 하는 거예요. 神様の契約のために、光の使命のために、祈るときに天使が動いて働くのです。 우리가 이 땅을 떠나는 날 천국 가도록 이미 보장되어 있습니다. 私たちはこの世を去るときに天国に行くようにすでに保証されています。 뿐만 아니고 이 땅에 있는 동안 가는 곳마다 흑암의 권세가 무너지고 하나님 나라 임하는 축복을 받았어요. それだけでなく、この世にいる間、暗闇の力が打ち砕かれて、神の国が望まれる祝福をすでに与えられました。 그래서 여러분 현장을 다시 봐야 돼요. なので、現場をもう一度見直すべきです。 이게 이미 받은 복이란 말이에요. これがすでに与えられた祝福です。 여기에 대해서 확신하셔야 돼요. これに対して確信するべきです。 언제요? いつですか？ 어려움이 오고 갈등이 오는 그때 그 자리에서 苦しみ、葛藤が押し寄せてくるその瞬間。 그래도 나는 축복받은 사람이다. それでも私は祝福された人だと 고백하시라니까요. 告白してください。 에이
이런 어려움과 갈등 속에서 있는데 뭔 축복이야? こんな苦しみ、問題の中にいるのに何の祝福が。 아이, 그거 듣지 마세요. それのような話は聞かないで 그 ください。 마귀가 하는 소리예요. それは悪魔が囁いている言葉です。 언약 때문에. 契約のために。 언약 때문에 복을 주셨어요. 契約のために祝福された。 그리고 언약 때문에 복을 받을 것입니다. そして契約のために祝福されるのです。これからも 그래서 축복 받을 자라는 확신을 가지셔야 돼요. ですから、これから祝福受ける人だという確信を持ってください。 여러분, 이 축복 받은 게 맞습니까? 皆さんはこの祝福を受けたということは確かでしょう 앞으로 か？ 여러분 인생이 어떻게 되겠어요? これからの皆さんの人生どうなるでしょうか？ 이게 이 확신이 있다면 남은 인생은 어떤 축복을 받죠? これに対する確信があるなら残りの生涯どうなりますか？ 이 축복을 누리면서 체험하는 축복을 받겠죠. この祝福を味わいながら体験する祝福が与えられるでしょう。 그게 앞으로 받을 축복이에요. それがこれから受ける祝福です。 뭘 누려요? 何を味わいますか？ 하나님이 내 속에 함께 계신 것. 神様が私と中に共におられること。 그 함께 계시는 하나님을 통해 빛의 사명을 감당하는 일들. 共におられる神様を通して光の使命を担うこと 이게 체험되는 거예요. それを体験できるのです。 그게 앞으로 받을 축복이에요. それがこれから受ける祝福です。 아니, 그 그릇에 김치를 넣어놨어요. 器にキムチを入れました。 그럼 시간 지나면 무슨 일이 벌어질까요? 時間が経つとどうなりますか？ 김치 냄새가 점점점 나겠죠? キムチの匂いがどんどんするでしょう。 우리가 이런 축복을 이미 받았어요. 私たちはすでにこのような祝福を受けました。 여러분 남은 생에 이 축복이 흘러넘치도록 되겠죠? 残りの生涯この祝福が溢れ返るようになるでしょう。 그게 받을 축복이에요. それがこれから受ける祝福です。 그걸 누리며 체험한다 그래요. それを味わって体験するといいます。 어려운 생각도 다 버리시기 바랍니다. 難しい考えは、複雑な考えは置いて捨ててください。 이 必ず覚えてください。 말을 사도행전적 인생이라고 하는 것입니다. このようなことを使徒の働きのような人生と言います。 사도행전에 나와 있는 게 성경에 있는 게 아니에요. 使徒の働き的な人生ですけれども、それが聖書にだけ表されているものではありません。 여러분의 인생으로 살게 되는 축복이 남아 있어요. それが皆さんの人生として生きる祝福が残されているので 믿으시기 す。 바랍니다. 信じてください。 무슨 축복이 주어진다고요? 何の祝福が与えられますか？ 이미 받았잖아요, 이게. すでに受けました。 이걸 믿는 축복이 오는 거예요. これを信じる、祝福が与えられます。 믿는다면 딴 생각 염려 안 하고 기도하는 자리로 가겠죠? 信じるのであれば他の無駄な考えはなくなり、祈る方向に進むでしょう。 그래서 믿음의 고백과 실제 기도하는 그 축복을 받게 될 で 거예요. すから信仰の告白と、そして実際的に祈る祝福が与えられます。 그 결과가 뭐 어떻게 될까요? その結果はどうなりますか？ 분명히 하나님 나라가 임하는 것을 체험하는 일이 남았습니다. 間違いなく神の国を望まれることを体験するようになります。 그게 앞으로 받을 축복이라니까요. それがこれから受ける祝福です。 요대로 되는 줄 믿으시기 바랍니다. この通りになるということを信じてくださ 뭐 い 때문에요? 。何のために？ 언약 때문에 저렇게 하신다니까요. 契約のためにこうされるのです。 의심치 마세요. 疑わないでください。 다른 지금 막 된다 안 된다 가지고 저울질하지 마세요. 今できるできないということで、測らないでください。 도대체 하나님이 이스라엘에게 왜 이렇게 축복을 얘기하실까요? イスラエルのために神様はなぜこのようにおっしゃっているでしょうか？ 언약 때문에 契約のために。 그 근거를 가지고 축복의 확신이 없으면 상황 바뀔 때마다 계속 넘어지는 そ 거예요. の根拠なしにないのであれば、状況が変わるたびにいつも倒れてしまいます。 그러면 가나안 정복을 어떻게 해요? すると、カナンの征服はどうやってできるでしょう 안 か？ 되는 거예요. できません。 이 성경을 보면 안 믿어. 聖書を読んでみると信じていません。 여러분 믿으시기 바랍니다. 皆さんは信じてください。 다른 이유가 없어요. 他に理由はありません。 언약 때문에 이렇게 축복하실 거예요. 契約のためにこのように祝福されます。 이렇게 될 것을 그림을 미리 그리고 생각하세요. このようになるということを前もって描いてください。 안 믿는 남편들이 주 앞에 찬양하는 그림을 미리 그리세요. まだ信じていない旦那さんが主の御前で賛美するその絵を 여러분 描いてくだ 직장 さい。 현장에 뭐 돈밖에 모르고 일밖에 모르는 사람들이 주 앞에 손 들고 찬양하는 그림을 미리 그리시란 말이에요. 皆さんの職場で仕事しかお金しか知らない人々が主の前で賛美するその絵を描いてください。 우상 숭배하고 점치고 뉴에이지하고 하는 사람들이 다 던지고 주의 이름을 찬양하는 그림을 미리 그리세요. 空想崇拝してニューエイジにハマっているそのような人々が主の前で手を挙げて賛美するそのような絵を描いてく 그게 ださい。 하나님 나라가 임하는 것입니다. それが神の国が望まれるということ 그게 です。 앞으로 주실 こ 복이라니까요. れから与えられる祝福です。 자, 이걸 위해서 성령 인도를 많이 진짜 체험하는 일이 남았어요. このために聖霊の導きを体験することが残っていま 그 す。 여러분의 실력과 상관이 없습니다. 皆さんの実力とは関係ありません。 희한한 일들이 벌어지는 거예요, 이제. 不思議なことが起きるのです。 그래서 성령 인도 받으면 가장 먼저
말씀 성취되는 체험을 하는 것입니다. 聖霊の導きを受けると、まず御言葉が成就される体験をするようになります。 일단 주일날 강단 말씀이 귀에 들려지기 시작합니다. まず日曜日講談の御言葉が聞こえてくるのです。 그리고 그대로 되리라고 자꾸 믿어지는 거예요. そしてその通りになると信じれるようになります。 그리고 목사님 뭐 내 사정을 훔쳐봤는가? そして、牧師先生、私の生活を盗みしてるのか、 목사님 무슨 점쟁인가? 牧師先生は占い師なのか 그렇게 생각하는 일들이 자꾸 생기는 거예요. と思うようなことが起きるのです。 제가 잘해서가 아니에요. 私が偉いからではなく、 여러분에게 주실 축복이란 말이에요. 皆さんに与えられる祝福だからです。 근거를 분명히 하고 이미 복 받았다는 확신 가지면 돼요. 根拠を明確にしてすでに祝福されたということを確信すればいいのです。 그래가지고 앞으로 이런 복이 당연히 올 것임을 믿고 기도하시면 돼요. そしてこれから当然このような祝福が与えられるということを信じて祈るこ 축복 と。 중에 가장 큰 축복이 이제 축복된 만남의 축복을 체험하게 될 것입니다. 祝福の中の一番の祝福は出会いの祝福が与えられることで 그게 す。 다예요. それが全てです。 그게 앞으로 주실 거라니까요. これから与えられます。 정말 하나님 복음 살아가는 사람 만나는 그 꿈을 꾸라니까요. 本当に福音を愛するそのような人々に出会う夢を描いてください。 하나님의 뜻을 이루어갈 그런 만남의 축복을 꿈을 꾸세요. 神様の御心を成し遂げていくそのような祝福の人との出会い。 여러분 대로 끝나는 게 아닙니다. 皆さんの代で終わるのではありません。 여러분의 삶 속에 축복의 유산을 남기는 축복을 받을 거예요. 皆さんの祝福を遺産として残すようになります。 사업하시는 분들은 기도하세요. 事業をしている方は祈ってください。 돈 많이 벌어 뭐 하시려고 그래요? お金たくさん稼いで何しますか？ 우리 랩런트 아이들끼리 모일 공간이 하나도 없어요. レナント同士が集まる場所がありません。 애들 자유롭게 모여서 할 조그만 공간도 없어요. 思いっきり集まって何かできるそのような場所がないのです。 다니면 YWCA는 전국에 다 있어. YWCA は全国にあります。 프리메이선 로치도 막 다 있어요. フリーメイスのロッジなどはそこら中にあります。 RUTC만 없어. RUTC だけないのです。 나중에 그렇게 되는 걸 그림 그리세요. 後にそうなるということを絵を描いてください。 福岡갔는데도 RUTC가 있어. 福岡に行ったのには RUTC がある。 저기 아키타에 갔는데도 RUTC가 있어. 秋田にいても RUTC がある。 돈 벌어서 그런 거 お 하시라고. 金を稼いでそういうことをしてください。 축복의 유산을 남기고 가게 될 것입니다. 祝福の遺産を残していくべきではな 그게 いでしょ 우리가 うか。 받을 축복이에요. それが私たちが受けた祝福です。 그러면서 여러분 사는 동안에는 주인공의 삶을 살게 될 것입니다. そして生きている間は主人公の人生を生きるようになります。 그걸 진정한 성공이라고 하는 것입니다. それを誠の成功と言います。 이게 받을 축복이에요. これが受ける祝福で 이걸 뭐 す。 다 쓰겠습니까? これを全部書き切れるでしょうか。 사도행전을 잘 읽어보세요. 使徒の働きをよく読んでください。 여러분이 받을 축복이 기록되어 있다고 생각하십니다. 皆さんはこれから受ける祝福が記録されています。 빌립 집사하고 에디오피아 그 내시하고 만났죠. フィリピン執事とエチオピアの宦官の出会いがありました。 앞으로 그런 일들이 여러분 생에 있는단 말이에요. そのようなことが皆さんの人生でこれから起きるのです。 다 내가 받을 축복으로 언약으로 붙으셔야 돼요. すべてこれから私が受ける祝福として契約として握ってくださ 왜 그럴까요? い。なぜでしょうか。 언약 때문에. 契約のために 세계 복음화 해야 되기 때문에. 世界福音化しなければいけないので、 여러분 세계 복음화의 언약 때문에 부름받은 사람들. 皆さんは世界福音化の契約のために召された人々 그것 で 때문에 す。 먼저 그리스도를 영접하게 됐습니다. そのためにまずキリストを受け入れました。 이게 언약이란 말이에요. これが契約です。 그래서 다시 말씀드립니다. もう一度申し上げ 이 ます。 확신에는 제일 중요한 근거예요. この確信に一番重要なのは根拠です。 조금 상황이 바뀐다고 해서 막 이 축복에서 흔들흔들하고 그러시면 안 돼요. 少し状況が変わるからといって祝福に対して揺れてしまってはいけません。 오히려 변하지 않은 축복에 더 단단히 서는 기회를 삼으셔야 돼요. 逆に変わらない祝福の前でより固く立つ機会にしてください。 결론입니다. 結論です。 이게 맞다면 これが正しいのであれば、 여러분 인생을 다시 한번 정리하세요. 皆さんの人生をもう一度整理してください。 그래서 인생에 대해서 흔들리지 않은 답을 딱 내리세요. そして人生に対して揺れない答えを出してください。 어떻게 정리하죠? どのように整理すればいいでしょうか。 내가 언약 때문에 복을 받은 사람이 복 받을 사람이라는 정리를 하셔야 돼요. 契約のために祝福を受けた人、祝福を受ける人だということを整理してください。 괜히 교회를 20년 다녔는데도 본인 인생에 대해 정리가 안 돼 있어요. 教会20年通ったにもかかわらず自分自身の人生に対して整理ができていません。 그래서 뭐 뒤에 꽁무니에 걸리는 게 하나도 없어요. なので、後ろめたいことがないようにしなければいけません。 여러분 축복의 확신을 가진다고 그렇습니다. 皆さんが祝福の確信を持つならそうなります。 그리고 이 정리해서 확신 가지세요. 확신. そしてこれを整理しながら確信を持ってください。 그리고는 자세를 바꾸세요. そして姿勢を変えてください。 그냥
먹고 살기 위해서 끌려다니는 사람이 아니에요. ただ食べて生きるために引きずられていく人生ではありません。 현장 정복자로 여러분 부르셨습니다. 現場征服者として皆さんを召されました。 그게 하나님 축복하시려고 그래 그렇게. 神様がそのように祝福されます。 그 이제 자세를 그렇게 하지 자세를. しかしそのような姿勢を持つべきです。 여러분 관계된 사람과 지금 있는 현장을 그 눈으로 보시라는 거예요. 皆さんがいる場所、また関わっている人々を見るときにそのような目で見るべきで 그게 す。 다예요 そ 사실. れが全てです、ある意味。 그러면 기도가 달라지겠죠. すると祈りは変わるでしょ 여러분이 그들을 돕기 위해서 파송된 사람이겠죠. う。であればその人たちを助けるために派遣された側が皆さんでしょう。 그러니까 계급이 밑이라 할지라도 일단 제일 위에 서서 보겠죠. ですから立場が一番低いとしてもその上に立って見ることができます。 그걸 서밋이라고 그러는 そ 거예요. れをサミットと言います。 그 자세를 가지세요. その姿勢を持ってください。 여러분이 그렇게 복 받은 사람이니까. 皆さんがそのように祝福された人です。 그 복을 앞으로 주실 거니까. その祝福をまたこれから与えられるので、 정말 믿는다면 자세를 그렇게 가주시라. 本当に信じるならそのような姿勢を持つべきです。 그러니까 관계된 사람 한 사람 한 사람 이름을 적어놓고 다른 눈으로 보는 거예요. ですから関わっている全ての人の名前を書いて他の目で見るべきです。 참 안 된 사람들이. 本当にかわいそうな人だ。 복음이 정말 필요한 本 사람들. 当に福音が必要な人だ。 이래서 필요하구나. こうだから必要。 잘난 척에 이것도 필요하구나. 偉くてもこれでも必要で。 전혀 아무 필요 없는 것처럼 편안하구나. 全く、必要のないような幸せな風に見えても、 그 사단이 얼마나 꽉 잡고 있으면 그렇게 되겠어요. サタンがどれだけそのように、抑えていればそうなるでしょう 그만큼 か。 영적인 게 무감각해지겠냐고 말이에요. でどれくらいそうどのようにとらわれていたら霊的なこと自体が無感覚の状態になるでしょう 그리스도가 か。 필요하구나. なのでキリストは必要だ。 그걸 가지고 기도하고 있으면 그 사람의 평안함이 거울처럼 다 깨져버리는 거예요. それを持って祈っているとその人の平安が、鏡のように割れるわけです。 하나님의 나라가 임하는 것입니다. 神の国が望まれるようになります。 그래서 여러분 앞에 무릎 꿇고 기어오게 돼 있어요. すると皆さんの前にひざまずくようになります。 사장님이라도 그렇습니다. 社長だとしてもそうです。 이 자세를 가지 こ 자세를. の姿勢を持つべきです。 여러분은 그렇게 복받은 사람이라니까요. 皆さんはそれくらい祝福された人です。 그런데 현장에 이런 일이 계속 있을 거예요. ですが現場でこのようなことがどんどん起きます。 그래서 각오하세요. ですから覚悟してください。 무슨 상황이라 할지라도 가장 먼저 축복을 고백하게 돼. どんな状況だとしてもまず最初に祝福を告白する。 해보세요 한번. やってみてください。 이게 일주일 동안 여러분 미션이에요. これが1週間の皆さんに対するミッションです。 이대로 되는 그림을 그리면서 일주일 동안 사시면 돼요. この通りになる絵を描きながら1週間過ごしてください。 여러분 자신을 돌이켜 내가 정말 축복의 사람이다. 皆さん自身を振り返って私は本当に祝福の人だ。 지금 있는 이런 문제가 전혀 문제 안 될 만큼 내가 축복의 사람이다. 今目の前にある問題が全く問題にならないくらい私は祝福された。 그렇게 정리되어 있는가 안 되어 있는가를 물어보면 알 거예요 そ 스스로. のように整理されているのかそうでないのか自ら確認すれば分かるでしょう。それをやってください。 그냥 뭐하리 하지 말고 그냥 하세요 조용히. ただわーと騒がしくするのではなく静かにやってくだ 이 さい。 답이 나와야 현장 보는 눈이 달라질 거 この 아니에요. 答えが出てこそ現場を見る目が変わります。 안 그러면 내 꽁무니 붙들려 가지고 안 보여요 안 で 보여요. ないと自分のものにいつもとらわれて見えません。 그러니까 현장을 다른 눈으로 보셔야 돼요. ですから現場を他の目で見るべきです。 제일 위에 서 계셔야 돼요. 一番上に立って、 교만하란 말이 아닙니다. それを傲慢になりなさいということではありません。 그 자세를 가지시 자세를. その姿勢をしっかり持つべ 아 きで 이 す。 현장을 도우라고 나를 여기 보내신 거구나. この現場を助けるために私は召されたん 이게 だ。 멋있는 사람 아니겠어요? それがかっこいい人ではないでしょうか。 근데 뭐 현실에 막 있단 말이에요. しかしいろいろ現実にはたくさんあります。 뭐 이를 딱 물고 결심하세요. 歯を食いしばって決心してください。 언약의 근거를 가지고 축복을 가장 먼저 고백하겠습니다. 契約の根拠を持って祝福をまず第一に告白すること。 큰 어려움이 왔습니다. 辛い、大きな苦しみが来た時、 여호와는 나의 목자신 내게 부족함이 없습니다. 主は私の羊から私は乏しいことがありません。 많은 갈등이 일어났습니다. たくさんの葛藤が生じました。 예수님이 십자가에 피 흘리심으로 イエス様が十字架で血を流されたこと 내 によっ 인생 て、 모든 문제가 끝났습니다. 私の全ての問題が終わりました。 지금 성령으로 내 안에 계십니다. 今、聖霊として私の中におられます。 하나님 나를 인도하십니다. 神様、私を導いてください。 내 인생은 예수 증인의 인생입니다. 私の人生はイエスの証人の人生です。 나를 통해 그 일을 축복하실 줄로 믿습니다. 私を通してそのことを祝福されることを信じます。 그거 먼저 고백하시라니까요. それをまず告白するべきです。 상황이 안 변해도 고백하시라니까요. 状況が変わらないとしても告白してください。 다시 한번 말씀드립니다. もう一度申し上げます。 우리의 싸움은 혈과 육의 싸움이 아니에요. 私たちの戦いは血肉の戦いではありませ 믿음의 ん。 싸움이면 영적 싸움입니다. 信仰の戦い、霊的な戦い
いです。 승리하시기 바랍니다. 勝利してください。 하나님 감사합니다. 神様に感謝いたします。 하나님의 축복 받았음에도 불구하고 神様の祝福を受けたのにもかかわらず、 또 계속 축복을 받을 것인데 またこれから祝福を受け続けるのに、 사단이 자꾸 우리 눈을 가리웁니다. サタンは私たちの目をくらませます。 어려움과 갈등 속에서 苦しみと葛藤の中で、 언약을 근거로 契約を根拠に 이 축복의 사람임을 확신케 하옵소서. 祝福の人であるということを確信できますよう 그래서 に。 신자의 본분이 빛의 사명을 감당케 하옵소서. そして信徒の本分である光の使命を担うことができますように。 하나님이 힘 주시고 하게 하실 줄로 믿습니다. 神様が力を与えできるように、可能にすることを信じます。イ 예수님의 이름으로 기도하옵나이다. エス様によってお祈りします。 아멘.